아 말고 내 윗집에다 층간소음 줬대 이 새끼. 너도 층간소음 돼. 그럼 아랫집이 앞집이 비해보는 건데? 그래서 이제 아랫집 왜 이렇게 쿵쿵대세요 하면 저 형 윗집이 쿵쿵대서 그러는데요? 꼭 윗집 조용히 하게 하세요 하고 언제냐 너? 그래서 둘이 싸움 붙여. 자동 사냥. 우리 봤잖아 그 영화 층간소음 영화. 그것 마냥 이제 우퍼 설치한 다음에 틀어 눈치 확 그냥. 귀신 소리 낸 다음에 저기요 왜 이렇게 시끄러워요? 네, 무슨 소리세요 이러면 귀신 소리 뭔데요? 모르셨어요? 여기 아파트 옛날에 사람이 죽어가지고 그 귀신이 소리 들린다 해서 전 집도 이사 갔어요. 옆집하고는 괜찮거든? 어 근데 층간이 윗집에 커플 사나? 좀 존나 낄낄거리더라. 낄낄거린다고? 낄낄이 아니라 낄끼. 침대 막 흔들리는 소리가. 아, 설마 난 낄낄이라길래 일부러 층간소음 낸 다음에 낄끼는 존나 무서운데? 일부러 낄끼 소리 들리지만 진짜 걔 내가 무서운 거잖아. 진짜 일부러 층간소음 낸 다음에 이 반응 즐기면서 낄낄거리고. 개 무서운데? 낄끼 소리는 진짜 귀신보다 무섭다. 아 이번 방학에 뭐 하지? 뭔가 좀 해야 될 것 같은데. 윗집 참교육해. 층간소음. 그걸 목표로도 방학하는 윗집 참교시기. 쫓아내기. 아 맞아 병현 나 어제 차 타고 집 갈라 그랬는데 차 얼었어. 이거 봐. 나 현실? 현실. 차 이질렀나? 알려줘. 그거 차에 물 뿌린 거 아니야? 아니 어제 눈비 와가지고 저지랄났어. 아 지금 게르선 등기에 저기 처음에 문 열었거든? 밖에서? 근데 문이 안 열려가지고 됐다. 처음에 안 열리다가 네 군데 다 안 열리다가 좀 덜 언 데가 있었나봐. 그거 열고 안에서 문을 열면 열릴 거 아니야. 근데 밀어도 안 열리게 바로 뻥 차가지고 차문 열고 저거 다 히터 틀어서 녹였어. 그래도 미끄러울 거 아니야. 그래서 내가 사람을 쳤잖아. 그리고 이제 죄송해요 미끄러워서. 아 그럼 괜찮죠. 비상등 켰지? 그럼 다 괜찮아. 아 그럼 실수할 수도 있죠. 뭐 사람 칠 수도 있지. 뭐 운전하다 보면. 아 그냥 가요. 여긴 눈이 안 내려. 오 뭐야 앞에. 딸피. 쏴. 천천히 온다. 하나 더. 아 씨가 개 아깝다. 구독! 병현 너 세게 날렸어야지. 그 다음에 여기 레도. 내놔. 내놔? 아! 나 안돼. 씨발 안 줘. 아니 개새끼. 씨발 뭐 네가 예상하게 얘기했잖아. 아 진짜 가져갔네 이 개새끼. 알았어. 여기. 버렸어. 뒤에. 없잖아. 있으면 어떡할래 너. 뭐야? 아우고보다 씨발 엄청 하는 거 봐. 중년이 새끼. 야 우리 가야 돼 명현. 자기장 와. 기다려봐. 야 가야 되네 우리? 야 안 너가 와? 유튜브 보면서 하는 거 같은데 이 씨발년. 혹시 이거 차를 두 대로 갈까? 그럴래? 그러니까. 이거 터뜨려잖아 씨. 또 예상했잖아. 이상하긴 했어. 도핑하고 와라 도핑. 난 그런 약에 의존하지 않아. 드링크 먹어 그럼 약 먹지 말고. 이것도 약이야. 야 바로 앞에. 뭐야? 이겼어. 오케이 잡았다. 이겼어 씨발. 차 누워놓고 이겼어. 이지랄 병신 새끼. 근데 얘하고 쟤하고 같은 팀인 건가? 야 진짜. 나 그거 있어. 블루 점수. 야 블루 잘못했어. 야 나와. 나 핑 찍어서 올게. 야 딸피. 어딘데? 아니 쏴 그냥 쏴. 화장실. 여기 안에 방 안에. 딸피 그냥 쏘면서 들어가. 맞다. 쏴. 이 개새끼야. 어디. 이거 그냥 판단 어때? 판단 어떤데? 차 갖고 와. 예. 승모가 차 갖고 와. 차 어딨어? 나 피주 빨게. 차 어딨어? 밖에 있잖아. 물탈 밖에. 어떤 거 먹을래? 골라. UAZ 뭐 뚜껑 거. 여기 두꺼운 거. 승모가 그게 뚜껑했어? 앞에 부가티. 저기 멈출 것 같아. 지금.
웃긴다 웃긴다. 야, 내 승범아 바로 출발하자. 또 나한테 맡겨도 되는 건데? 저 뭐야? 저 뭐냐? 방금 가고 싶은데. 이게 그러면 우리 죽어. 이제 있잖아. 그거 하면 안 돼. 그쪽으로 하면 안 된다니까 승범아. 어디로 가라고 어디로? 이렇게 돌면 되는 거 아니야? 일단 가봐 승범아. 일단 가봐. 아 일단 꼬라박 하라고. 일단 알았어. 네 판단에 맡길게 승범아. 아 돌아 돌면 돼 나 믿어. 아래까지 가야 돼 근데. 강 나와서. 나무 갈 뒤로. 거면. 여기 바위디. 아 여긴 별론데? 여기 괜찮지 않아? 바위디인데. 아 죽었다. 연막. 야 쟤네 어떻게 할래? 쟤네 잡으러 갈래? 잡았어? 여기 하나 더 있다. 알아. 그 나무 뒤에 하나 더 있어. 쟤네 닦긴 닦아야 되는데. 쟤 살리고 있을 것 같은데 한번 가볼래 지금? 아 씨발 여기 있다 여기 나무 뒤에 잡았다. 개 아깝다. 아 씨발. 얘 저. 판단은 좋았는데. 씨 존나 잘 비볐는데 씨. 개 좋았대 씨발. 아